밤사이 수도권 곳곳에 강한 비와 돌풍이 몰아치면서 정전이 잇따랐습니다. 서울 관악구에선 쓰러진 나무가 전신줄을 덮치면서 천여 세대 가까이 전기 공급이 끊겼고 무더위 속 주민들이 큰 불편을 겪었습니다. 황선영 기자가 보도합니다. 창문의 불빛도 거리의 가로등도 모두 꺼졌고 주택가 골목은 암흑에 잠겼습니다. 서울 관악구 봉천동 일대가 정전된 건 어젯밤 11시쯤. 굵은 빗줄기와 강풍에 나무가 쓰러지면서 전신줄을 건드린 게 원인으로 추정됩니다. 나무가 쓰러진 곳 인근에는 이렇게 출입 통제선이 설치돼 있습니다. 2호선 낙성대역 일대 970여 세대에 전기 공급이 끊겼고 약 2시간 만에 800여 세대만 우선 복구됐습니다. 나머지 세대는 벌목 작업 이후 복구가 이어질 예정입니다. 술집 운영 중인데 손님들이 계셨고 불이 안 들어오는 것도 그렇고 에어컨이 안 돼서 영업을 할 수 없는 상태가 돼서 오늘 저녁 장사는 아쉽게도 그냥 접게 됐습니다. 밤사이 내린 폭우에 서울 개포동과 신정동, 경기도 시흥 등 수도권 곳곳에 정전이 잇따랐습니다. 현재는 모두 복구됐지만 덥고 습한 날씨에 냉방이 멈추면서 수천 세대가 불편을 겪었습니다. 아무래도 비도 많이 오고 해서 정전이 좀 여러 군데 있었는데 4-5 군데 정도 정전이 있었고요. 오늘도 전국이 대체로 흐린 가운데 전북에 최대 40mm, 경북 최대 30mm, 수도권 등지엔 많게는 20mm의 비가 더 내릴 것으로 예보됐습니다. 낮 최고 기온은 포항 36도, 대구 35도 등으로 영남과 동해안을 중심으로 폭염특보가 이어질 전망입니다. TV조선 황선영입니다.